అహం అడ్డుగోడ. ఈ శతాబ్దపు వికృత రూపం విపత్తుల వైఖరి. మనలో మార్పు తెస్తే జీవిత పంథ పరివర్తన. పరాయి పోకడల అనుకరణ, వింత సంస్కృతి విడనాడి వివేకంతో వ్యక్తిత్వం వికసించాలి. ఒక రాత్రిలో మారేది నుదుటి రాత కాదు, మార్చుకోవలసింది మనలోని మనిషిని. నేర్పు, ఓర్పు, దత్తత తీసుకో. నీతి నియమం నేర్చుకో. ధర్మం సత్యం నీవారనుకో. స్వచ్ఛమైన భావనతో నూతన ఉదయం దర్శించు. ఈ ప్రపంచమంతా నవ్య భవ్య తేజోమయం. ప్రతిరోజు నీకొక నవోదయం. డాంబికాలకు పోయి జగదార్చుకుంటున్న విలువైన జీవితాన్ని విశ్లేషించి వేరు చేయి. సాంకేతికతను అనుసరించి నీ మేధను పెంచుకో. సంస్కృతి సంప్రదాయ గౌరవం మన కర్తవ్యం. సభ్య సమాజ సంరక్షణ, సామాజిక జీవనం, పరస్పర అవగాహన, మాననీయ విలువలు భారత పౌరుని జన్మతః వచ్చే వారసత్వ లక్షణాలు. నీలో నిద్రాణమైన మనిషిని మేలుకొలు. చిమ్మ చీకటిని నీలోనే నిక్షిప్తం చేసి రేపటి వెలుగోదయం కోసం నిరీక్షణ చేస్తున్నావు. ఈ రోజు రేపటికి నిన్న. నీలోని జ్ఞాపకాలకు మిన్న. గతించిన కాలంలో గణించిన మధుర స్మృతులెన్నో. భవిష్యత్ ప్రపంచంలో నూతన జీవన సరళి అలవరుచుకుంటే నూతన వత్సర శుభదినం. నీ జీవితాన నిత్య వసంత శోభల హరివిల్లు, చైతన్య దీపికలు పరిడవిల్లు. అదే సార్థకమైన నూతనం. నీదైన నూతనం. స్వాగతం నూతనం, స్వాగతం సుస్వాగతం. మ్రానును మనిషిగా మార్చే దివ్యోదయం, వెలుగుల వేకువకు నవ్య శుభోదయం. శీర్షిక గురు. తల్లి జన్మనిచ్చి చల్లగా పెంచును, తండ్రి వెంట నిలిచి దన్నునిచ్చు. గురువు విద్య నేర్పి గుణములు నేర్పును, గురువు నందు ధరణి కొలువు తీరు. భోగ భాగ్యములను పొందుట కష్టము, తలచినంతరారు కొలదివిజులు. గురువు తలచినంత దొరుకును సర్వము, గురువు నందు ధరణి కొలువు తీరు. పసిడి తొడుగ రాయి పరమాత్మ రూపము, మట్టిలోని రాయి మలిన సమము. గురువు లేనివాడు బరువగు నేలకు, గురువు నందు ధరణి కొలువు తీరు. పువ్వు లేని తొడిమ జీవరహితమగు, జలము లేని కొలను విలువలేదు. జ్ఞానరహిత నరుడు హీనుడై నిలుచును, గురువు నందు ధరణి కొలువు తీరు. కామధేను మరి కల్పవృక్షము కూడా గురువు మనసునందు కొలువు తీరు. గురువునకు సరియగు గురుదేవులే సుమా, గురువు నందు ధరణి కొలువు తీరు. కాకి పొదుగుచుండు కోకిల కోనను, వైరి పిల్లకైన పంచు ప్రేమ. గురువు సమత చూపి కరపున విద్యను, గురువు నందు ధరణి కొలువు తీరు. శీర్షిక సాహసము. సాహసమే విజయానికి తొలి పునాది. సాహసమే సత్యానికి బాటసారి. సాహసమే కృషికి మార్గదర్శి. సాహసమే ఆటుపోటుల సమన్వయం. సాహసమే కష్టానికి స్నేహం ఫలితం. సాహసమే జీవితకాలం తోడు నీడ. సాహసమే ధైర్యానికి తోబుట్టువ. సాహసమే సాధించిన మన భవిత. సాహసమే వారసత్వ సంపద. సాహసమే విశ్వవిహంగి. సాహసమే ఏకస్వామ్య భావన. సాహసమే చేయలేని బదిలీ. సాహసమే సంతోషానికి సహకారం. సాహసమే శాశ్వత స్మృతి జాబితా. సాహసమే వర్గ వర్ణరహితం. సాహసమే నవ చైతన్య దీపిక. సాహసమే భావి భారత విజయకేతనం. శీర్షిక నాన్నకు వందనం. నాన్న నమ్మకం, అమ్మ నిజం. నమ్మక నిజాల ప్రతిరూపం సంతానం. కాఠిన్య రూప నాన్న అగాధ సంద్రమణిదీపం. ఆటుపోటుల నౌకను అదును చూసి నడిపే సరంగు నాన్న. జీవిత అనుభవ విలువలు పంచే జీవనదర్శి నాన్న. కష్టాల కడగండ్ల కవచమై కాచు కనురెప్ప రీతి నాన్న. రుధిరమంతా దారపోసి దారి చూపించు మార్గదర్శి నాన్న. కఠినమైన సత్యాన్ని నేర్పే నీతి మార్గ దీపశిఖ నాన్న. వలయు ఓర్పు నేర్పుల వివరించు కడు నేర్పరి నాన్న. కరకు కత్తిన కఠిన రోగాలు కరిగించు వైద్యుని రీతి నాన్న. పదును ఉలియంచున సుందర శిల్పమును మలుచు శిల్పి రీతి నాన్న. నిర్దయ శిక్షలు నిలువరించి విద్యల వివరించు గురువు రీతి నాన్న. తాను అలసి సొలసి సంతును మణులుగా మలచును నాన్న. మార్గదర్శకమై నాన్న వెలుగొందు ఆచంద్రార్కము ఇలలో. నాన్న అనురాగ సౌరభం ఆస్వాదించు జీవనం ధన్యం ధన్యం. నాన్నను మరిచిన సర్వదేవత ఆగ్రహం తథ్యం తథ్యం. మనసారా నాన్నను ప్రేమిద్దాం, ఆనందపు అంచుల విహరిద్దాం. ఈ ప్రపంచానికి నన్ను పరిచయం చేసిన అమ్మా నాన్నలకు సదా వందనం. శీర్షిక చంద్రవంక. అస్తమిస్తున్న సూర్యకాంతిలో ప్రకాశిస్తున్నట్లు ఎదురుగా తదియ చంద్రవంక పశ్చిమంలో అందంగా ఆకాశంలో మెరుస్తోంది. సంధ్యారుణ కాంతులు తగ్గాక కొంతకాలం మసక వెన్నెల ఉన్నా చీకటి తిరిగి ఆవరించుకుంటుంది. ఆశయాల ప్రయోగంలోని వైఫల్యాల ఆగమనంతో వైరాగ్య తత్వం అలవడిన వాస్తవిక పరిస్థితుల బలిమిలో ఆ తత్వం విచ్ఛిన్నమైపోతూ ఉంటుంది.
ఒక్కొక్కప్పుడు. రాబోయే చీకటిలా ఈ లోకం అంధకారంలో మునిగి తేలుతూ ఉంటుంది. కాలము అంతే, సర్వము వెలుగుమయం కాబోదు, సర్వస్వము చీకటిమయము కాదు. ఆటుపోటులు, కష్టసుఖాలు, చీకటి వెలుగులు జీవితంలో కర్మానుసారం జరిగిపోతుంటాయి. ఆపదలకు కృంగక, ఆనందాలకు పొంగిపోక, కాలానికి స్వాగతం పలుకుతూ సాగిపోయే చంద్రవంక ఒక పక్షం ఎదుగుతూ ఒక పక్షం తగ్గుతూ సమన్వయం చేసుకుంటూ మార్పులకు జేజేలు పలుకుతూ ప్రకృతి నేర్పించు క్రమశిక్షణ నేర్వవే మనసా. శీర్షిక నమ్మకం. పసిపాప జన్మమెత్తింది పురిటి మంచంపై. ప్రసవించిన తల్లి అలసి సొలసింది. పసిపాప ఏడుపు తల్లికి జోలపాడింది. మత్తు మబ్బులలోనే తల్లి కనులు తెరిచింది. నమ్మకంతో తన మరో ప్రాణాన్ని చూసింది. ప్రసవ వేదన మరిచి పసిపాపను పొదివింది. తల్లి కౌగిలిలో శిశువు ఒదిగింది. అమ్మ తొలి స్పర్శ బిడ్డ మదిలో నిలిచింది. స్పర్శ అనుభూతితో పాపకు తల్లి తెలిసింది. అనుభూతి నమ్మకంతో పాప కనులు విరిశాయి. నమ్మకం నాంది పలికింది జీవనయానంలో. ఇలలో తెలిసిన వారు అమ్మ మాత్రమే. పసితనం కల్మషమెరుగని దేవాలయం. తండ్రి ఒడిలో పాపను పరుండబెట్టింది తల్లి. తల్లి నిజంతో తండ్రి నమ్మకమైనాడు. తెలియని వారెందరో పిలుస్తున్నారు. తల్లి చూపుల నమ్మకం ధైర్యం ఇస్తోంది. ఆటలు పాటలు కేరింతలు తల్లిదండ్రుల నీడలో. కౌమారు దశ పిలిచింది వికసించమని. చదువులో తల్లి ఒడిలో మరొక ముందడుగు. జ్ఞాన సాధనలో గురువు బోధన నమ్మకం. యవ్వన దశ గుబాళించింది భవితకై. బ్రతుకు బంగారు బాటకు తెలివితేటలు నమ్మకం. తెలియని వ్యక్తులతో జీవిత భాగస్వామ్యం. నమ్మకంతో సప్తపదుల అనుబంధం. తిరిగి మొదలైన కాలచక్రం. నాదను అనుబంధాల నమ్మకం. గిరగిరి తిరిగే కాలచక్రం వార్ధక్య పరిచయం. ఆతితో జీవన సాఫల్య నమ్మకం. అంతిమ సత్య పరిచయం అమరలోక యానం. ఎక్కడి జన్మము ఎక్కడి జీవనం. అడుగడుగున నమ్మకమే మానవ జీవనం. నమ్మకరహిత జీవితం నరక సదృశం. నమ్మకమా వర్ధిల్లు నిరంతరం నమ్మకంతో. శీర్షిక విశ్వకవి రవీంద్రనాథ్. కవీంద్ర ఓ రవీంద్ర, కవీంద్ర ఓ రవీంద్ర, విశ్వమునే విశ్వాలయముగా తలచి ప్రకృతినే నీ గురువుగా భావించి ఆ దినకరుని తేజస్సుతో నీలో కవిగా ఆ ఇంద్రుని ఆశీస్సులతో ఈ విశ్వమంతా వ్యాపించి విశ్వకవిగా కీర్తి కిరీటం అలంకరించావు. కవీంద్ర ఓ రవీంద్ర, కవీంద్ర ఓ రవీంద్ర. బాంగ్లా, ఆంగ్లం, దేవనాగరిలలో ఎన్నో రచనలు చేసి ఆ భారతికే హారతినిచ్చావు. గీతాంజలి రమ్యంగా రచయించి నోబుల్ బహుమతి ఈ భారతికే కానుకగా తెచ్చావు. గ్రామాభ్యుదయమే దేశాభ్యుదయంగా తలచి గంగా తీరంలో శాంతికి స్థాపన చేసి భారత జాతికి ప్రశాంతినిచ్చావు. కవీంద్ర ఓ రవీంద్ర, సరిగమలే సాధన చేసి ఆచార్య మార్లే ప్రసంగాలను ప్రీతిగా విన్నావు. కాళిదాసు, షేక్స్పియరు రచనలకే దాసుడవైనావు. భగ్న హృదయం కావ్యరచన నీ కృతి సంధ్యాగీత్ ప్రశంసలు ఝల్లై కురియగా వాల్మీకి ప్రతిభ నాటక రచనే చేసి పోస్టాఫీసు బాలల నాటిక వేదికనెక్కే ప్రకృతి ప్రతీకారం సన్యాసి కథలు రక్తి గట్టించావు. కచదేవయాని వివర్ణన శరదోత్సవ్ ముక్తధార నటీర్ పూజ మతసహనం సామరస్యం జోడిస్తూ ఉద్బోధనే గౌరవ నవలలో కూర్చావు. కవీంద్ర ఓ రవీంద్ర, జాతిపిత గాంధీనే మహాత్మా అని సంబోధిస్తూ నామకరణమే చేశావు. గీతాంజలికే అంజలి నమస్సుమాంజలి. కవీంద్ర ఓ రవీంద్ర, జాతీయ భావాలకు నిలవై మెరుస్తూ ఉన్నావు. గగనంలో తారకవై వెలుగుతూ ఉన్నావు. జనగణమన కూర్చి భారత జనుల హృదయంలో స్థిరమైపోయావు. కవీంద్ర ఓ రవీంద్ర, కవీంద్ర ఓ రవీంద్ర. ధన్యవాదాలు. ఇంతవరకు దేవులపల్లి పద్మజ గారి స్వీయ కవితలు విన్నారు. వనితాలోకం కార్యక్రమం ఆకాశవాణి హైదరాబాద్ కేంద్రం నుండి వెలువడింది. ఇప్పుడు ఒక పాట